ఏపీ శీతాకాల సమావేశాలు వాడివేడిగా సాగుతున్నాయి. సెక్యూరిటీ సిబ్బంది తీరుపై టీడీపీ ఎమ్మెల్యే అచ్చెన్నాయుడు తీవ్ర ఆగ్రహం వ్యక్తం చేశారు. అసెంబ్లీ ఎదుట జరిగిన సంఘటనను సభలో వివరించిన అచ్చెన్న, చంద్రబాబును కూడా సెక్యూరిటీ సిబ్బంది లాగేశారని మండిపడ్డారు. చంద్రబాబు ఎమ్మెల్యేలపై చేయి చేశారని ఆరోపించారు. గేటు దగ్గర టీడీపీ ఎమ్మెల్యేలను అడ్డుకున్నారు. ప్లకార్డు, బ్యానరు, నల్ల బార్జీలు వద్దని చెబితే తీసేశామని, అసెంబ్లీలోకి కాగితాలు కూడా తీసుకెళ్లొద్దని ఆదేశిస్తున్నారని అన్నారు. చంద్రబాబు చేతిలో చిన్న తెల్ల కాగితం ఉన్నందుకు 40 నిమిషాల పాటు ఆయన బయట నిలబడ్డారని ఆగ్రహం వ్యక్తం చేశారు. టీడీపీ ఎమ్మెల్యేల పట్ల సెక్యూరిటీ సిబ్బంది దారుణంగా ప్రవర్తించారన్నారు. ఫైనాన్స్ మినిస్టర్ గారికి తెలివి ఎక్కువైపోయింది అధ్యక్ష. బాగా రూల్స్ బాగా చదివారు. నేను అడుగుతున్నాను, స్ట్రైట్ గా ఒక క్వశ్చన్ అడుగుతున్నాను. మీరు అధ్యక్ష అవాస్తవాలు చెప్పి తప్పుదో పట్టిస్తున్నప్పుడు మాట్లాడాలి అధ్యక్ష. ఏంటి రూల్స్ అన్ని చదివారు. నేను ఓకే, రూల్స్ ఉన్నాయి అధ్యక్ష. నేను ఒకటి అడుగుతున్నాను అధ్యక్ష. మా దగ్గరలో కొంతమంది సభ్యులైతే ప్లే కార్డ్స్ అని పట్టుకున్నారు. ప్రతిపక్ష నాయకుడు గారు తెల్ల పేపర్ తప్ప ఏమీ లేదు సార్. దీన్ని అబ్జెక్షన్ సార్. 40 నిమిషాలు ఈ పేపర్స్ ఉన్నాయని 40 నిమిషాలు అడ్డు పెడితే మీరు సభలో మాట్లాడొద్దంటే ఇది ఇంపార్టెంట్ కాదంటే ఎలాగ అధ్యక్ష? ఈ రోజు ఫైనాన్స్ మినిస్టర్ గారు, లెజిస్లేటివ్ అఫైర్ మినిస్టర్ గారు మాట్లాడారు. నేను అడుగుతున్నాను, మీ రూల్స్ అన్ని చదివారు. నేను ఇక్కడే గత 5 సంవత్సరాల్లో మీరు శాసనసభలో ప్లే కార్డ్స్ పట్టుకురాలేదని, బెంచీలు ఎక్కలేదని, వీడియోకి అడ్డంగా పెట్టలేదని మీరు చెప్పగలిగితే ఇప్పుడైనా రాజీనామా స్పీకర్ గారికి ఇచ్చి ఇప్పుడైనా పెట్టారు అధ్యక్ష. రూల్స్ ఎప్పటి నుంచో ఉన్నాయి, రూల్స్ లేవని కాదు అధ్యక్ష. గత 5 సంవత్సరాలు ప్లే కార్డ్స్ పట్టుకొని వీడియో పెట్టారు, టేబుల్ ఎక్కారు, మేము